이렇게 붙이고 씌워주면 콧구멍 넓어졌다. 이 조그만 게 1등급 의료기기라는데 잠들기 전에 간단히 착용해주면 비강이 80% 확장됩니다. 만성비염으로 코 먹는 누나한테도, 신혼부부인데 코골이 때문에 각방 쓰는 친구한테도 굉장히 효과적입니다. 지금 머릿속에 써야 할 사람 떠오르시죠? 자 동봉된 어플리케이터로 코 움푹 들어간 곳에 패치를 붙이고 밴드를 착용하면 코로 들어오는 공기량 자체가 달라집니다. 그리고 사이즈가 4종류가 있어서 더 큰 밴드로 바꿔줄 때마다 비강 확장을 조절할 수 있었는데요. 이게 작은 사이즈, 이게 큰 사이즈입니다. 차이가 많이 나죠.